ఈరోజు నేను జొన్న రొట్టె ఎలా చేసుకోవాలో చూపిస్తానండి. మనము జొన్న పిండి తీసుకొచ్చాక మళ్ళీ ఒకసారి ఇలా జల్లించుకోవాలి. దాంట్లో పొట్టులాగా ఉంటుంది కదా, అది వస్తుంది. పిండిని మనం జల్లించుకున్నాక కొంచెం సాల్ట్ వేసి కలుపుకోవాలి. ఇప్పుడు హాట్ వాటర్ పెట్టుకుందామండి. మరిగినాక మనం పిండిలో వేసుకొని స్పూన్తో కలుపుకోవాలి. కొన్ని వాటర్ యాడ్ చేస్తూ మనం కలుపుకోవాలండి, చపాతీ పిండిలాగా. మనము పిండి మొత్తం కలుపుకున్నాక ఒక సైడ్కి ఇలా అనుకొని పెట్టుకోవాలండి. వేసి కలుపుకోవాలి. మనం పిండిని 1 నిమిషం పాటు బాగా కలపాలండి. అప్పుడు పిండిలో జిగురు ఫామ్ అయి మనం చపాతీ చేసేటప్పుడు బ్రేక్ అవ్వకుండా వస్తుంది. చూడండి, నేను బాగా కలిపాను. మీరు ఫస్ట్ టైం చేసినా సరే హాట్ వాటర్ వేసి పిండిని బాగా కలిపితే మంచిగా వస్తుందండి. చపాతీ పీట మీద చేయకుండా పర్వాలేదు, ఇలా బండ మీద చేస్తే వస్తుంది. మనకి ఇప్పుడు కావాల్సినంత పిండిని తీసుకొని అది చేతిలో పెట్టుకొని ఈ విధంగా కొంచెం వెడల్పుగా చేసుకోవాలండి. తర్వాత పొడి పిండిని వేసుకొని ఇంకా మనం చపాతీ తట్టుకోవాలి. ఒక చిన్న ట్రిక్ ఏంటి అంటే మనం వేళ్ళతో ముందుకు నెడుతూ ఉండాలి చపాతీని, అప్పుడు అది రౌండ్గా మూవ్ అవుతుంది. చూడండి, నేను చూపిస్తున్నాను కదా, అలా తడుతూ ఉండాలి. ముందుకు నెడుతూ ఉంటే అది ఈజీగా మూవ్ అవుతుంది. చూడండి, నాకు చపాతీ ఎక్కడ పగులు రాలేదంటే బ్రేక్ అవ్వలేదు, ఎందుకంటే హాట్ వాటర్ వేసి బాగా చపాతీని కలిపాను కదా. ఇప్పుడు మనం పెనం పెట్టుకొని హీట్ అయ్యాక రొట్టెని వేసుకుందాము. ఒక 2 to 3 టైమ్స్ ప్రాక్టీస్ చేస్తే వచ్చేస్తుంది ఈజీగా. అంతే అండి, మనం సెకండ్ సేమ్ అదే విధంగా మంచిగా ఫ్రై అవ్వాలి. ఇంకో సైడ్ తిప్పినప్పుడు మనం మళ్ళీ వాటర్ వేయాల్సిన అవసరం లేదు. ఫస్ట్ వేసాం కదా ఆ చపాతీకి, ఇప్పుడు ఫ్లిప్ చేసుకోవాలి అంతే. ఇంకా మళ్ళీ మనం వాటర్ వేయాల్సిన అవసరం ఏమీ లేదు. మీకు మెత్తగా కావాలి అంటే కొంచెం థిక్గా వేసుకోండి. సెకండ్ వేసుకొని ఇలా వాటర్ వేసి ఒకసారి ఒక 2 నిమిషాల పాటు అలా పెట్టుకొని మళ్ళీ ఫ్లిప్ చేసుకోవాలి.